မြောက်ရီတို့ထိုးစစ်ဆင်နေသည့်အောင်စီယာစစ်ကြောင်းမှတက်ပြန်ဆုပ်သည့်အကြမ်းဖက်စစ်ကောင်စီတပ်ဖွဲ့တချို့ကိုမွန်ပြည်နယ်တန်ဖြူစီရဲနှင့်ဖာပုံတို့ပို့ဖို့ရန်လှုံ့ဆော်နေသည်ဟုတော်လန်ရေးစီရေးအဖွဲ့ထံမှသိရပါသည်။အောင်စီယာစစ်ကြောင်းမှပြန်ဆုပ်နေတယ်မွန်ပြည်နယ်တန်ဖြူစီရဲနှင့်ကရင်ပြည်နယ်ဖာပုံကိုစစ်ကူပို့ဖို့ပြန်ဆုပ်ကြတယ်တပ်ဖွဲ့တွေပို့နေကြပြီးတန်ဖြူစီရဲမှာတော့ရောက်နေပြီလို့သတင်းကြားတယ်ဟုတော်လန်ရေးစစ်ရေးသတင်းရေးမြစ်တစ်ခုကဆိုပါတယ်ကရင်ပြည်နယ်ဖာပုံဘက်သွားမဲ့အကြမ်းဖက်စစ်ကောင်စီတပ်ဖွဲ့များရဲ့အခြေအနေကိုတော့မသိရသေးဘူးလို့ဆိုပါတယ်ဒါပေမဲ့ဖာပုံဘက်ကိုအကြမ်းဖက်စစ်ကောင်စီကစစ်ကူပို့မဲ့အစီအစဉ်တော့ရှိနေတယ်လို့ဆိုပါတယ်တနင်္လာရီတိုင်းဒေသကြီးပူလောမြို့နယ်ပူလောကုန်းကြီးရွာအကျန်းဖက်စစ်ကောင်စီလက်အောက်ခံအုပ်ချုပ်ရေးမှူးဤနေအိမ်ကိုတွားရောက်မိုင်းခွဲဖျက်ဆီးခဲ့ကြောင်းကရင်မျိုးသားကာကွယ်ရေးအဖွဲ့တပ်ခွဲ9ကတာဝန်ရှိသူကပြောသည်ဒီအကျန်းဖက်ပြူစောထီးတွေအကျန်းဖက်စစ်ကောင်စီတွေနဲ့ပေါင်းပြီးတော့ရွာကဒေသခံနေအိမ်တွေကိုချိတ်ပိတ်တယ်ပြီးတော့နေအိမ်တွေကရှိတဲ့တံမိုးရှိပစ္စည်းတွေကိုသူတို့အိမ်ကိုပြန်သေးသွားကြတယ်သူတို့ကြောင့်ပဲတရွာလုံးနှီးပါဒုက္ခရောက်ကြရတယ်အခုတော့သူတို့နေအိမ်တွေကိုချိတ်ပိတ်ပြီးတော့တင်စီရမိတဲ့ပစ္စည်းတွေကိုဒေသခံတွေစီကိုပြန်ပြီးဝေမျှလိုက်တယ်ဟုကရင်မျိုးသားကာကွယ်ရေးတပ်ရင်း9တပ်ခွဲ9တပ်ခွဲမှုကပြောသည်အဆိုပါအကျန်းဖက်စစ်ကောင်စီခန့်အုပ်ချုပ်ရေးမှူးဦးကလာနီဆိုသူသည်ပူလောမြို့ပေါ်သို့ဖက်ပြေးတိမ်းရှောင်သွားခြင်းဖြစ်ပြီးပူလောမြို့အခြေဆိုင်အကျန်းဖက်စစ်ကောင်စီများအခြေချတပ်ဆွဲထားသည့်ပူလောမြို့တော်ခမ်းမ၌တွားရောက်ခိုးလုံရာဒေသခံများအားဖမ်းဆီးငွေညစ်တောင်းဆိုမှုများဆက်လက်လှုံ့ဆော်လျက်ရှိကြောင်းဒေသခံများကပြောသည်ပူလောကုန်းရွာရှိအကျန်းဖက်စစ်ကောင်စီတပ်စခန်းကိုတော်လန်ရေးပူးပေါင်းတပ်ဖွဲ့များမှလာအတန်ကြာပိတ်ဆို့ထားသောကြောင့်ရေခါစေဝါစစ်လက်နက်စစ်ကူရရှိမှုအခက်ခဲများရှိနေသည့်အပြင်စစ်သည်အင်အားနည်းလာသဖြင့်စခန်းစွန်ခွာခဲ့ခြင်းဖြစ်နိုင်ကြောင်းကရင်မျိုးသားကာကွယ်ရေးဘက်ကဆိုသည်ပူလောကုန်းရွာတွင်၃နှစ်နီးပါးအကြာတက်ဆွဲထားသည့်ပူလောကုန်းရွာအကျန်းဖက်စစ်ကောင်စီတပ်စခန်းကိုနယ်မြေရှင်းလင်းမှုများတွားရောက်လုဆောင်ပြီးနောက်စစ်ကောင်စီခန့်အုပ်ချုပ်ရေးမှူးဦးကလာနီ၏နေအိမ်ကိုဇူလိုင်လ30ရက်နေ့တွင်မိုင်းခွဲဖျက်ဆီးခဲ့ခြင်းဖြစ်ကြောင်းကရင်မျိုးသားကာကွယ်ရေးတပ်ရင်း9တပ်ခွဲ9မှတပ်ခွဲမှုစော်ဘူးကပြောသည်လက်ရှိသူတို့ပူလောကုန်းမှာရှိနေတဲ့ပြည်သူတွေကိုမတရားနိုင်ကျင့်တယ်မတရားဖမ်းဆီးတယ်မတရားပစ္စည်းတွေသိမ်းတယ်နေအိမ်တွေချိတ်ပိတ်တယ်ပြီးတော့မဒိန်ကောင်လို့လည်းပြောလို့ရတယ်မိမလိုက်စားတဲ့ကိစ္စတွေကအစပြည်သူပိုင်အိမ်တွေကိုလည်းချိတ်ပိတ်တယ်ဟုပြောသည်ထို့အပြင်ကရင်မျိုးသားကာကွယ်ရေးပူးပေါင်းတပ်ဖွဲ့ဝင်များမှအကျန်းဖက်စစ်ကောင်စီခန့်အုပ်ချုပ်ရေးမှူးဦးကလာနီနေအိမ်အပြင်ပလောကုန်းရွာရှိပြူစောထီးနေအိမ်ရှိလုံးကိုလည်းချိတ်ပိတ်ခဲ့ပြီးနေအိမ်အတွင်းရှိပစ္စည်းများကိုလည်းအဆိုပါဒေသရှိဒေသခံပြည်သူများအားပြန်လည်ဝေမျှခဲ့ကြောင်းသိရသည်အကျန်းဖက်မြန်မာစစ်ကောင်စီစစ်တပ်အာဏာသိမ်းမှုနောက်ပိုင်းကရင်မျိုးသားအစည်းအရုံးကအယူတထုံခရိုင်တွင်ရှိကျေးရွာဒေသခံများမှလက်နက်ကြီးကြောင့်ထိခိုက်ဒေဆုံးမှုအပြင်နေအိမ်ဖောက်ထွင်းခံရမှုအကျန်းဖက်မြန်မာစစ်ကောင်စီစစ်တပ်ကဖမ်းဆီးသွားပြီးမှတပ်ဖြတ်ခံရမှုစသည့်လူခွင့်ရေးချိုးဖောက်မှုများတွေ့ကြုံနေရကြောင်းကရင်လူခွင့်ရေးအဖွဲ့ကလည်းဖြစ်စဉ်များနှင့်ဆက်စပ်၍မကြာခဏထုတ်ပြန်လေးရှိသည်ထို့ကြောင့်ရွာခံများအနေဖြင့်ကလေးများပညာတက်မြောက်ရေးသက်ဆိုင်ရာတာဝန်ရှိသူများ၏အကူအညီလိုအပ်နေသလိုမကြာခဏစစ်ပေးဆောင်ရသဖြင့်လည်းလူမှုစီးပွားထိခိုက်၍စားဝတ်နေရေးလိုအပ်ချက်ရှိသည်ဟုကူညီပေးနေသူ၏ပြောပြချက်အရသိရသည်ဒေသခံများမှာရွာဘဝင်းကျင်ပရိပခဖြစ်ပွားသည့်နှင့်ရွှေရောင်ပြကျေးရွာအပိုင်းဘောဒီကုန်းပေါ်နှင့်ဆွေမျိုးနီးစပ်သည့်ဘေးလွတ်ရာနေရာများသို့တွားရောက်ဆစ်ဆောင်ကြရသည်လက်ရှိတွင်ဘီးလင်းမြို့နယ်အနေပိုင်းကျေးရွာအချို့ရေနှင်းမြုပ်မှုကြောင့်ခိုးလုံသူများပြလာသည်ဟုလည်းဆစ်ဆောင်ကူအမျိုးသားတဦးကပြောသည်ဆစ်ဆောင်ပြင်ကိုရေဘေးကပါဖြစ်တော့ဘောဒီကုန်းမှာသွားစုနေတာရွှေရောင်ပြဆဆဝင်ချင်းအထက်တန်းကျောင်းဆိုပိတ်ထားတယ်ကျမ်းမာရေးဆေးပေးကန်းဆိုလည်းပိတ်ထားတယ်သူတို့မှာပညာရေးရောကျမ်းမာရေးရောစားတောက်ရေးရောအခက်ခဲရှိတယ်ဖြစ်တယ်လို့နေကြရတာပဲဟုအမိမဖော်လို့သူဆစ်ဆောင်ကိုမျိုးသားကပြောသည်မွန်ပြည်နယ်အကျန်းဖက်စစ်ကောင်စီစစ်မှုထမ်းပတ်စဉ်လေးအတွက်လူဦးရေဘလောက်တက်ရောက်မယ်ဆိုတာနဲ့ဘယ်တင်နှန်းကြောင်းမှာတင်နှန်းပို့ချသွားမယ်ဆိုတဲ့အသေးစိတ်အချက်လက်ကိုတော့ဖော်ပြတာမရှိပါဘူး။အမည်မဖော်လိုတဲ့ဒေသခံတဦးရဲ့ပြောပြချက်အရစစ်မှုထမ်းအတွက်ရကြေးအုပ်ချုပ်ရေးမှူးတွေနဲ့ယာအိမ်မှူးတွေကရက်ွက်တွေအတွင်ပတ်စံလိုက်လံကောက်ခံပြီးနောက်အငှားနဲ့ဝယ်ယူပြီးစစ်မှုထမ်းခိုင်းတာဖြစ်တယ်လို့သိရသည်။
คู่สู้สาวนาก็ยังเจ้ากันเนี่ยเอ็มมูเรอโอโชยมูเรก็แต่ชอบภาษาสีเดอเอ็นเรมาภาษาเกาหลีเกาหลีรอซาโตะอาเบราสีเดแต่ชาดูเรโกภาษาเบบีซาโตะสมุทรไทยนับเชตเตอโลโซวาเดแต่พม่าอาจารย์ภาษาเกาหลีฮะสมุทรไทยเนี่ยตัวยังกว่าโอโชยมูเรโกเสียงเกาหลีสู้สาวไทยนารีสีเดโลแต่ชอบเรโกรอแต่อาดอนาภาษาเบบีซาโตะสมุทรไทยนารีสีเกล่ะ ถ้าเป็นสมุทรแห่งด้วยยังกว่าเจียวโอโชยมูริกาสวยงามแล้วต่อมาเรียบ่าวเองเสียงนั้นบาดูริโกจะอุลิ่งจะติงตงเสกันนี่จะติงอาเซทีเบบีสาโตะสมุทรแห่งไคนาเรชินีบาร์เดแต่ท้องขยายปีตุกาเวย์จะดาวินแข่งกูเอเมทงการอสมุทรแห่งนี้เดจินทางเรามามุ่ยเสวะมุ่ยป่าวเองโคโซลุยมุ่งเนจินจ้าแข่งนี้อะไรเตียแข่งนี้กูเลยเต็นเดนเบบีเชิญลุดารีด้วยลายอะไรลูกเบียวบาร์เด ท่านเนี่ยมาชินีเรจินจานีเรมุ่ยเสวะเตียแข่งเรโคโซลุนัยเตียแข่งเรเอราเรโกทบีโรเลตุรุเต็นเนนเรเบบีโรเชดันเซนีบิงโกลุดเอมุ่ยเสวะเรต้องสวยเรที่อาจารย์พัศกังสีและเอาแข่งตาตาเรมีดาเรเลชีราโลโซวาเรเชมันเสสิเยตุนที่ใครตีสมุนยาปยานีเรอาจารย์พัศกังสีเดฮามุ่งยินเนมาสมุทรแห่งเปอร์เซนเลทแมนคอยอยู่ไล่เดลุสุไลต้องเสตเยนีทวาราเพียงเดินสายเอพบยาเจียตียาวาเร อาจารย์พัศกังสีวาราเพียงเดินสายเรียพบยาเจียสมุทรแห่งเปอร์เซนเลยแต่ยังไม่ดูเรโกอาจารย์พัศกังสีแค่มุ่งยินเนวันจีโจอุวังจีเต็งอุสานเนี่ยพวยกะมอลมยามิวชิเนมีกันเดินเจ้ามาตัวยาวด้วยสองเกบีเท่าปังวิปเอเคระกระหับยินปีตุสมุทรแห่งเปอร์เซนต้องตรวจมุ่งยินเนมาลุติสุสังขยาดูเตียเช่าเซงอาอุชิเรโล อาจารย์พัศกังสีทุกอย่างจะดุยยาตียาวาเรสุสังขยาเรเดินนันดารีโกมุ่งยินเนตันผิวเสียมโยเนเวกลีเจียวอาชีสายเตมโรเดมินเดินนันจางเนตตาพีสุดเดินนันเตียวสีเกวาเรมามาเยียเนปรีบคาลีลาสังจีเอพวยเอซีอินคันซาเอยาเตียนอาเปียงตีเนเจ้าพัศกังสีเดฮาสมุทรแห่งเปอร์เซนเดินนันจางเนเซตเจ้าพุ่นเลทาบีเปอร์เซนนักขุดตรวจลุงเอโกทางเวนเจนตาตาสุสังทารา ยักษ์ขันบีเนอาจารย์พัศกังสีมังชวยเลยยิ่งเดสขันเนเป็นลาเป็นเลยเปลี่ยนทันหนักแต่สวยท่าดอยิ่งเดสเต็มมือมีอาบมาและในจีบกุมยานเนตูแต่ด้วยมีอาเปลี่ยนเลยทุสิเสียงจูบันเลียชีวิตแต่เปลี่ยนทันเกจังทุกเปลี่ยนดีเอเอเนี่ยเพี้ยแต่ด้วยมีอาเปลี่ยนจังกุมยูเนต้องเปลี่ยนชีดอกว่ามีอาจารย์พัศกังสีเชื่อใจสักแค่มีอาบาวเวนอาจารย์พัศกังสีสักแค่อาลงกู สละทุสิสินได้ไขตัวมีพิจารณ์ตีเบตาดียักษ์ขันบีเนแต่ด้วยความอยู่เป็นเลี้ยงด้วยโอโกเตียกาซาวิเช่นตัวลาเจมพิวยันตีเบจังเอเอกาตีเบเจียดีเสียงชงในนี้ดีอาจารย์พัศกังสีดีเยต้ามอดอบงยาต้องพิวบีเยจังมาเสียงอาท่านแม่พิจารณ์ยิ่งขันเนสละนักเขียนมีแต่อยู่ผู้สังเจียมีกูสะใจพิโรเลียชีวิยันดูอีแต่ด้วยเนบ่าวินเจียนสีเป็นเลี้ยง บ่าวินเจียนสีเป็นเลี้ยงเนสียงลูกชายมูสียงเป็นเสน่ห์มูมีกูท้าวกูพิวเนดอเย็บบ่าวมอดอบงยาตัวลามูกูยันนี่กาจุยกันแต่ไม่ใช่เย็บบ่าวไปเป็นไรจังตีเบดีเย็บตามอดอบงยาเนี่ยเพี้ย อาจารย์พัศกังสีพีอาร์เบคันเซจิมิวไลน่าสังเวชเนปูวังสังเวชมูมิวมาพิวโลยันเลยทุ่งตรีเบจังพบยาดี ทุกอย่างเหยียบจะมาเยี่ยมเขาไม่เพียงมันในตัวลายมีกิจสามยาชีบากะแต่สายนี้เสียโอโชยมูในมีมุมยาสตัวอยู่เอเอกะตั้งแต่ทารีแลนจังแม่ตามยาพิโลตัวลายมีหูเล่ทุกอย่างดีทุกตัวเอเอกะลงจงเยี่ยอยู่ทารีเนียมยาไหนจีพิวซ้าเสียจริงเขายูยามีหูเล่พบยาดีเจียเจ้าไม่ยอมได้มาเชื่อปีดูยาในเพี้ย แต่ด้วยเนี่ยความอยู่ยานี้เป็นเลี้ยงด้วยเพื่อแต่ตัวลาเจนพิโลยันตีเบจังเลยเอเอเนี่ยเพี้ยแต่ด้วยมิวสิอาจารย์พัศกังสีจะสแกนอารมณ์นับไปเลยมาเซนลิซิแต่ด้วยพอเดจงอปาเวนิยามยาสุอาสุลันเซเชียกะติงไปทาเจนพิจิเอเอดีแต่ด้วยสิคริยางาเซงาเตยิงกูสุลันกูเยงายาเช่าเซเช่าอาสุลันเนเซคนเยดูรินเตยอยู่นานเกจินพิจิ อาจารย์พัศกังสีเดและลูกสงสงทาดิสแคมยานเนแต่ด้วยมิวอาเปลี่ยนเลยยาอยู่ในเย่อาจารย์พัศกังสีกะอาจารย์ตาอย่างสองเสียงอาทำแมนพิจิตรในดีหูเอเอกะทุกอย่างดี
ปกูร่างดาวงูยูเน่วาทูช่างเจียวารินไต้เป้พิบีเจสีเจียนีโดสกากูลาเตดีเจ้าพันยมาสเตสจางกูพิกเข้าไต้เขียสตางาอูเตซงเขียจางเกียนยูเดมฮาเนเดมฮาและเอาแขนแกนีจ่าดีตากากวยเจ้าพ่อมาดาวินสีดูเตอูกาเปียวดี ดาวงูยูเน่ทัวช่างเรนไต้เป้พิบวาบีเจสีเจียงเกโดสกาดซีกูลาสเวโดเจ้าพันยมาสเตสจางเน่สกามยากูจงกงยารินทั้งแมนไต้ไข่เขียจางสูวาไต้ไข่หมูกูเกียนยูเดมฮาเนเตียนอาเจ้าพ่อเน่เตียนมิวดาลุมยาวีเตมโรเตียนอาและเอาแขนแกนีจ่าดีตากากวยเจ้าพ่อกะสองเย่ชินพิจางไต้ไข่หมูจางสจางมากาดซีทั้งแมนเจสีเกบี อาจารย์พันยมาสกังสีบมาอาวุธเตะสงเขจังเสอุทัมเนที่ใกล้แต่ยาชีเขจังที่ชียาดีลาดูมุ่งยีเนตันผิวเซียมยูเนอันนั้นเชื่อเวคมีเจียวันนี้ไต้เป้อาจารย์พัสกังสีเดต่างอาวุธเตะสงเขจังต่างยูเสจังแทนมาตียาดีเสจังเนจังเขยกาทุสิสินลาโดอาจารย์พัสตามยากูอันนั้นเชื่อปีรังสุเลมาโบเวคมีเจียวันนี้ยาดาเอเจียวจ้าอายาโตลันยีเอียสุปูวังเตมยากา จะเพื่อได้ใครเขียเปลี่ยนแปลงที่แค่ไต้เป้ตงเซมินิแค่จามิเขบีอาจารย์พันยมาสตาชาวอุตสงกาเชื่อว่าเปลี่ยนแทนที่ใกล้แต่ยาชีเกจังตียาดีสวัสดีใครมุกตองยูสจังเกย์มิวดาลุมยาวีเตมโรปูวังตะเพื่อมาได้ใครเขียจิมพิบีเวคามิยาดาเอป่าวเวนี่เป็นวันจันทร์ยานีปีดูมีมาสเปรุยาเต็งชาวนิเกจายาจังตียาดี ปกูร่างดาวงูขยายผิวมิวเน่กันยูกุยมิวเชเบกุยวันเจียวมากินปลาทอดลาโดจำเป็นยามาสเตสจางกูไม่สวยพิเคได้ใครเขียสตางาอุตสงเกจางผิวมิวเน่ปะกาพามาดาวินสีดูเตอูกาเปียวดีโอโกละเตียนนี่เนเนกะผิวมิวเน่กันยูกุยมิวเชเบกุยวันเจียวรีนิทานโดจำเป็นสตามยาดี นิยอกินยาเบตุกินปัทรลาตเพียไม่สวยพิแค่ได้ใครเขียไม่ชาสตาเตอูป่าวเวงาอูเตซงบีเจนสตาตงอูมาเป็นวันเจียวเบตุเป็นพี่ตัวจังตียาดีเป็นวันยากันเนี่ยเชเบลนิยอกินยาเบกูกินปัทรลาเรตบัวจันโอรุกาเลเด็ดเด็ดดูโรไม่สวยบีจิไลตาดูโรเบกาเป็นพี่เชมียาไลฟูเจ้าจ้าพี่ขวาเราไปลูกเขียบาร์เรหูพิมยูเน่ปะกะพามาดาวินสีดูเตอูกาเปียวดี สวัสดีใครมุกผิวมิวเน่ปะกะพะเย่บอมยากะได้ใครเขียจิมพิบีเพื่อพี่ตัวโตจันพัสตาตงอุดรยาญาชิมุเชนีติชินายันสงสารนิเจพิจังตียาดี มุ่งยีเน่ตะทงมิวเน่ตัวน่าวริมิวใจก่อยกว่าโอโชเยมูอูเอโซเนเองโกออกเดียนเน่มันนับไปมาจันพัสกังสีปูบ้าพ่อเรลายเอาเชยไปตัวเรลุที่ตาแข็งเรียกเปียววาเรโอโชเยมูอูเอโซโกจันพัสกังสีเด็กกะปีเกเรสุไลดูดิอาเปตุนเน่เองมาลายเอาพันสีบีนาคู่รู้เชยไปตัวเกราพิบาร์เร ถ้าเปลี่ยนโอโชเยมูอูเอโซเน่ปัตตาสันเวมูเรชินีเรสุเรจังปิอาเจเน่ตะทงยูโบเน่ติงเซจิยากะที่ตาแข่งอาอุทัมเน่พันซีสิสิแข่งนิยาเรลูตียาบาร์เรตะทงยูเน่มาจันพัสเตอานาติงกาลาอัตเวนตัวโกซเลเรียปาวเวนแต่จ้าลูกชาดูเรเน่ที่ตาแข่งนิเองเซงอาลงทัมเน่เชยไปแข่งทายาบาร์เรที่ตาแข่งเรียเปียวปิอาเจเอีย พันสิแข่งโอโชเยมูอูเอโซฮาอันยูดาดิโมกรีซีเพื่อจะสุยาและเทกานีอาจารย์พัสกังสีและเทอที่โอโชเยมูดาวินทันสังเกตระอาจารย์พัสกังสีโลวีเดลีแกรนเชเนริมาโรโอโชเยมูอูเอโซฮาปีดูกาเกย์เดพเวทพิบีอาจารย์พัมูเรจูนงเกเรตัวเนียงกูใช้ไปติงสียาลาลูวาราเพียงยีตาพบยาลาเรชินีบาร์เร พันซีแข่งโอโชเยมูอูเอโซโกอาจารย์พัสกังสีกะอาจารย์พัมูได้เพียงอุบลีปงมารีเน่อมูพ่นทาบีและชิมาโรตะทงเจนทามาพันซีจงนองทาวาเร่